สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 26 มื้อแลงค่ะ 2 ทุ่มครึ่ง เป็นวันพุธเนาะ เห็นอยู่นี่เลขล็อกจิกค่ะ ประวัติของเลขล็อกจิกค่ะ 13321 วันที่ 24 ที่ผ่านมาเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขล็อกจิกค่ะ แนวทางเพิ่นบ่เข้าเนาะ วันที่ 21 เข้าไปอยู่ค่ะ 2662 เนาะ สองงวดค่ะ เจ๊ตาให้เบิ่งเลขล็อกจิก กราบขอบบุญขอบคุณเลขล็อกจิกหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ลาวพัฒนามื้อแลงมาลุ้นกันต่อกันใหม่ กราบขอบบุญขอบคุณเลขล็อกจิกค่ะ ที่ให้แนวทางมาวางตลอดเนาะ มาไปต่อค่ะ เอฟซีของเลขล็อกจิกวันที่ 26 ค่ะ เป็นมื้อแลงไปใหม่ เป็นมื้อใหม่แล้วเนาะค่ะ ไปต่อกัน เลขล็อกจิกลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 4 ตัวเดียว สองตัวสี่หางค่ะ 43 45 48 49 สามตัวสองหางค่ะ 243 249 ค่ะ วิ่งรูดเด่นตัวเดียวคือเก่าค่ะ เลขล็อกจิก 43 ค่ะ กับ 49 เน้นสองหาง เลขล็อกจิก สามตัวค่ะ เน้นสองหางค่ะ สามตัวสองหางเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 243 249 ค่ะ เลขล็อกจิก แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกจิก เป็นมื้อแลงลาวพัฒนาเนาะค่ะ เลขทุกตัวก็เป็นเพียงแนวทางค่ะ รับชมรับฟังเป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัยเนาะ มาไปต่อค่ะ เป็นของใคร ไปต่อ เซียนหนุ่มค่ะ ของเซียนหนุ่ม วันที่ 24 ที่ผ่านมาเนาะ เซียนหนุ่ม 133 สามตัวบน สองตัว 21 หลุดไปเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ ให้เบิ่งสองงวด 21 เข้าไปอยู่ 81 ตัวเนาะ สองงวดค่ะ ประวัติของเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ มาลุ้นกันใหม่ค่ะ เซียนหนุ่ม 24 หลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังใจเนาะค่ะ ให้กันและกันคือเก่า กราบขอบบุญขอบคุณสำหรับแนวทางเนาะค่ะ ที่มาวางทางช่องของเจ๊ตาตลอดมาเนาะ ต้นฉบับเพิ่นอยู่ช่องล็อกจิกค่ะ ที่เพิ่นให้มา ขอเพิ่นมาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สี่เซียนค่ะ สี่เซียน คลิปนี้ เซียนหนุ่ม เลขล็อกจิก เซียนจิระ เซียนซุ่มค่ะ สี่เซียนดัง อย่าพลาดชม ชอบของผู้ใดเตรียมตัวแคปของผู้นั้นเนาะค่ะ เอาไปลุ้นกันมื้อแลง ไปต่อ เป็นมื้อใหม่แล้วค่ะเนาะพี่น้อง เป็นมื้อใหม่แล้ว เฮาก็มาไปใหม่ เซียนหนุ่มค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 4 กับ 5 สองตัวสี่หางค่ะ 46 47 56 57 เบิ้ล 44 กับ 55 ค่ะ สามตัวสามหาง 345 545 556 วิ่งรูด 4 กับ 5 ค่ะ เด่นเท่ากัน วงกลม เด่นท่อกัน 4 กับ 5 สองตัวค่ะ สองตัวสองหาง 47 กับ 56 สามตัวนี่เพิ่นเน้นให้สองหางเนาะ 545 556 ค่ะ เซียนหนุ่ม จับตามอง แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็เอฟซีค่ะ เอฟซีใหม่ เอฟซีเก่า ผู้เพิ่นเข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาค่ะ กราบขอบพระคุณเป็นอย่างสูง ต่อไปค่ะ ต่อไป เป็นของเซียนจิระค่ะ เซียนจิระ เซียนจิระวันที่ 24 ที่ผ่านมาเนาะค่ะ 133 บน 3 ตัว 2 ตัว 21 ล่าง ของเพิ่นหลุดไปค่ะ บ่เข้า ก็กราบขอโทษขออภัยแทนเซียนจิระเนาะค่ะ ขออภัย FC ทุกท่านเนาะ 21 เข้าไป 62 ค่ะ 21 62 สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเซียนจิระเนาะ เฮามาตามต่อไปใหม่มื้อนี้ค่ะ มื้อนี้เซียนจิระวันที่ 26 FC แคปหน้าจอไว้เนาะค่ะ ผู้ใดติดตามของเพิ่นมาไปใหม่ค่ะ ยังบ่ทันเข้าทันใด มื้อนี้ไปต่อเนาะค่ะ ไปต่อกับเซียนจิระลาวพัฒนาค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 1 ตัวเดียว เด่นตัวเดียว 2 ตัวสี่หางค่ะ 14 10 17 15 เบิ้ล 11 ค่ะ เบิ้ลมาดีเด้อพี่น้องช่วงนี้เนาะ เบิ้ลมาดี มาติดๆ เว้นกะ ช่วงนี้จับตามองเลขเบิ้ลค่ะพี่น้อง ขยันมา 3 ตัวค่ะ 3 ตัว 314 310 ค่ะ สองหาง เด่นเน้นตัวเดียว สองหางค่ะ 14 กับ 10 เซียนจิระเน้นให้ 14 กับ 10 เนาะค่ะ 3 ตัวสองหางค่ะ 314 310 ชอบก็จัดค่ะ ขัดก็ผ่าน กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ บ่ว่าจะแนวทางจะเข้าจะหลุดเนาะค่ะ เพิ่นให้มาตลอด แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับแนวทางเนาะ แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อกับเซียนซุ่มค่ะ ต่อไป แคปหน้าจอเซียนจิระ เราไปต่อค่ะ เซียนซุ่มค่ะ เซียนซุ่มก็หลุดไปวันที่ 24 เนาะค่ะ มาไปใหม่ไปต่อกับเพิ่น 133 21 ค่ะ ที่แล้วมา ประวัติเพิ่น 24 เนาะค่ะ มาไปเบิ่งอีกงวดหนึ่ง เจ๊ตาให้เบิ่งสองงวดค่ะ เพื่อไม่เป็นการเสียเวลา หลุดแล้วหลุดเลยเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เซียนซุ่ม กราบขอบบุญขอบคุณแนวทางที่ให้เจ๊ตามาวางทางช่องอยู่ตลอดเนาะค่ะ กราบขอบพระคุณหลายๆ FC มาไปต่อไปใหม่กับเซียนซุ่มค่ะ มื้อนี้เป็นวันใหม่แล้ว ไปต่อ 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาเป็นวันพุธที่ 26 เนาะค่ะ ไปต่อกันกับเซียนซุ่ม วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 3 2 ตัวสี่หางค่ะ 23 24 34 35 เบิ้ลค่ะ 22 กับ 33 3 ตัวสามหาง 123 135 124 ค่ะ วิ่งรูดเด่นท่อกัน 2 กับ 3 วงกลมให้ทั้งสองตัว เน้นสองหางค่ะ 23 กับ 35 3 ตัวค่ะ เน้นสองหาง 3 ตัวเน้นสองหาง เซียนซุ่ม 123 135 ค่ะ เอาพี่น้องพิจารณา ชอบกะจัด ขัดกะผ่านค่ะ อะไรก็เกิดขึ้นได้ อย่าลืมค่ะ อย่าลืม 22 33 เลขเบิ้ลมาดีค่ะพี่น้อง ช่วงนี้เลขเบิ้ลมาดี จับตามองกัน แคปหน้าจอไว้ ไผจะไปต่อ 2 ทุ่มครึ่ง ลาวพัฒนาเนาะ ไปต่อกับแคปหน้าจอค่ะ ครับ ขอบบุญขอบคุณหลายๆ FC ทุกท่านที่เข้ามารับชมรับฟังค่ะ คอมเมนต์เข้ามาได้เนาะ คอมเมนต์เข้ามาเป็นกำลังแรงใจให้เจ๊ตา ครับ ขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีค่ะ ให้โชคดีกับลาวพัฒนา 2 ทุ่มครึ่งมื้อแลง มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ